이거 이름이 뭐라 그랬죠? 코로나 드릴. 트롤러 드릴? 네. 아, 여기 바퀴가 트롤러라서. 그러면은 이건 보통 어떨 때 쓰는 거예요? 열산파용으로 말씀드렸어요. 황 뭘? 이거 팍팍이 할때 물이 딱 무너지지 말라고. 인장 땡겨서 잡아주고. 아, 여기 땅 파는 거. 우리 기초공사하고. 여기는 거의 기초공사. 그러면은 여기 깊게 파고 키워가지고 깊게 팔 때. 이거는 마이크로 파이로